హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కృష్ణ ఎడ్యుకేషన్ అకాడమీ. ఇండియన్ రైల్వేస్ సంబంధించి 2,98,428 ఉద్యోగ ఖాళీలు త్వరలో నోటిఫికేషన్లు. ముందుగా ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసి దాని పక్కన బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. ఈ నోటిఫికేషన్లో త్వరగా రావాలనుకున్న వాళ్ళు ఈ ఛానల్ని తప్పనిసరిగా సబ్స్క్రైబ్ చేసుకొని దాని పక్కన బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. లేటెస్ట్ ఇన్ఫర్మేషన్ వినండి. ఇండియన్ రైల్వే శాఖకు సంబంధించి 2,98,428 ఉద్యోగ ఖాళీలు ఉన్నాయని కేంద్ర రైల్వే శాఖ మంత్రి అశ్విని వైష్ణవ్ చెప్పారు. వీటిలో ప్రస్తుతం 1,40,713 ఖాళీల భర్తీకి వివిధ దశల్లో ఉందని తెలిపారు. ఖాళీల భర్తీని వేగవంతం చేస్తున్నట్లు వెల్లడించారు. బుధవారం లోక్సభలో రైల్వే పద్ధతులపై చర్చ సందర్భంగా మాట్లాడుతూ రైల్వేలో ఉద్యోగాల నియామకాలపై నిషేధం లేదు, ఖాళీల భర్తీ అనేది నిరంతర ప్రక్రియ కాబట్టి ఖాళీల భర్తీకి ప్రత్యేక చర్యలు చేపట్టాల్సిన అవసరం లేదు. చూడండి తర్వాతది. అలాగే రైల్వేను ప్రైవేటీకరణ చేసే ఆలోచనే లేదు. ఈ విషయంలో ప్రతిపక్షాలు ఏదో ఊహించుకుంటున్నాయి అని పేర్కొన్నారు. రాజధాని రైలును గంటకు 200 కిలోమీటర్ల వేగంతో నడపాలన్న ఆలోచన కానీ ప్రతిపాదన కానీ ప్రస్తుతానికి లేవని వైష్ణవ్ తెలిపారు. నాకు వచ్చిన లేటెస్ట్ ఇన్ఫర్మేషన్ అయితే ఇదే. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసి దాని పక్కన బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. త్వరగా ఇండియన్ రైల్వే శాఖ సంబంధించి త్వరగా నోటిఫికేషన్ రావాలనుకున్న వాళ్ళు ఈ ఛానల్ని తప్పనిసరిగా సబ్స్క్రైబ్ చేసుకొని దాని పక్కన బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. కొత్తగా చూస్తున్న వాళ్ళు, ఫాలో అవుతున్న వాళ్ళు తప్పనిసరిగా సబ్స్క్రైబ్ చేసుకొని దాని పక్కన బెల్ ఐకాన్ని ప్రెస్ చేయండి.